উপস্থিত মহেশখালী থানাধীন শাপলাপুর ইউনিয়নস্থ দিনেশপুর নিবাসী মরহুম মগফুর আক্কল আলীর বড় ছেলে সাহেবে দাওয়াত জনাব লাল মিয়া প্রকাশ লালুর বাড়িতে আজকের আজিমুশ শান ঈদে মিলাদুন নবী, সবাই পড়ি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মাহফিলে উপস্থিত আছেন আপনাদের সুপরিচিত মুজাহিদে মিল্লাত, বিশিষ্ট আলেমে দ্বীন, ইসলামী চিন্তাবিদ, অত্র এলাকার জামে মসজিদের সম্মানিত খতিবে মুকাররম, যিনি ইতিপূর্বে আপনাদের সামনে অতীব অতীব মূল্যবান বয়ান রেখেছেন, হযরতুল আল্লামা হাফেজ মাওলানা জাফর আহমদ সাহেব, বারাকাল্লাহু ফি হায়াতিহি ওয়া ইলমিহি ওয়া আমালিহি, ওয়া দিগর আমার ডানে বামে সামনে উপবিষ্ট এতদ অঞ্চলের আমার মুরব্বিয়ানে ইজাম, যুবক ভাইয়েরা, স্নেহের কচি কাচারা বাচ্চারা, মাইকের আওয়াজ চতুর্দিকে যত দূর যায়, পর্দানশীন খাওয়াতিন, মস্তুরাত মা, খালা মা বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ ওয়া শুকরু লিল্লাহ ওয়াস সালাতু ওয়াস সালামু আলা রাসূলিল্লাহ। সর্বপ্রথম সেই মহান মুনিবের দরবারে লক্ষ কোটি শুকরিয়া আদায় করছি, যে মালিক ও মাওলা পবিত্র জামাদিউল আউয়াল মাস একেবারে শেষের দিকে 29 তারিখ দিবাগত রাতে আজকের মতো ইমানি নুরানি মাহফিলে আমাদেরকে ঠনঠনে খনখনে শীত উপেক্ষা করে, আরামের বিছানা হারাম করে, নরম নরম বিছানা ত্যাগ করে নবীর মাহফিলে আসার বসার সুযোগ দান করেছেন, আমাদেরকে তৌফিক ভিক্ষা এনায়েত করেছেন, সেই আল্লাহ পাক রব্বুল আলামিনের দরবারে প্রত্যেকে শুকরিয়ার নিয়তে বুলন্দ আওয়াজে উচ্চ স্বরে সওয়াবের আশায় সবাই মোহাব্বতের আওয়াজে পড়ি আলহামদুলিল্লাহ। সাথে সাথে এমন একজন নবীর উপর লক্ষ কোটি দরুদ ও সালাম পাঠ করছি, যেই নবীর খাতিরে, যেই নবীর উসিলায় খোদার খোদাই কুল কাইনাত 18,000 মাখলুকাত সৃজন করেছেন, খোদার রুবুবিয়ত জাহের করেছেন। এমন একজন আল্লাহর হাবিব, আল্লাহর বন্ধুর উম্মত হিসেবে আমাদেরকে কবুল করেছেন। তাই শুকরিয়াতান এবাদতের নিয়তে বড় আওয়াজে অন্তরের অন্তঃস্থল থেকে আরেকবার মোহাব্বতের আওয়াজে পড়ি আলহামদুলিল্লাহ। প্রিয় হাজিরিন, শীতের মৌসুম, একেবারে অল্প সময়ের ভিতরে আমার ওয়াজ, আমার বক্তব্য আমি গোছালো করব ইনশাআল্লাহ। অনুরোধ করব, মাইকের আওয়াজ যত দূর যায়, বিশেষ করে আশেপাশে আমার মুরব্বী বাবারা, যুবক ভাইয়েরা, যারা এখনো পর্যন্ত বাড়িতে, দোকানে, রাস্তায় অযথা দুনিয়াবি গল্প গুজবে লিপ্ত আছেন, মেহেরবানি করে মাহফিলে চলে আসুন। মাহফিলে আসলে আমলের, শরীয়তের মাসআলা মাসাইল অনেক কিছু শিখার আছে কি নাই? আছে। মাহফিলে আসলে লাভ নাকি ক্ষতি? লাভ আছে। আমার আল্লাহ বলেন, "وإذا تليت عليهم آياته।" বান্দারে, ইমানদারের সামনে যখন কোরআন শরীফ তেলাওয়াত করা হয়, কোরআনের আয়াতে কারিমা তেলাওয়াত করা হয়, যখন কোরআন হাদিসের আলোকে বয়ান করা হয়, তখন তাদের ঈমান কমে না, زادتهم إيمانا, বরঞ্চ তাদের ঈমান বাড়তেই থাকে। উচ্চ আওয়াজ বলেন সুবহানাল্লাহ। প্রিয় হাজিরিন, ক্ষণস্থায়ী জগৎ, নির্ধারিত হায়াতের বাজেট, হায়াত যখন শেষ হয়ে যাবে, আমাদেরকে দুনিয়ার জমিনে কোনো আপনজন আমাদেরকে আর ধরে রাখতে পারবে? মরহুম মগফুর আক্কল আলী দুনিয়ার থেকে বিদায় নিয়ে কবরের বাসিন্দা হয়ে গেছে, কিন্তু ওনার সন্তান দুনিয়ার জমিনে আছে কি নাই? কিন্তু বাবাকে ধরে রাখতে পারে নাই। এইভাবে আমরা অনেকেই মুহাব্বতের মা বাবা, দাদা দাদি, আত্মীয় স্বজন আমাদেরকে ছেড়ে কবরে চলে গেছে। এইভাবে আমাদেরও কবরে যাওয়ার প্রোগ্রাম আছে কি নাই? আমরা আগে ছিলাম না দুনিয়ায়? এখন আছি, কিন্তু আবার এমন একটি দিন আসবে আমরা ভবিষ্যতে দুনিয়াতে থাকবো না। আমরা তো আগে ছিলাম না, এখন আছি, কিন্তু ভবিষ্যতে থাকবো? থাকবো না, আমরা দুনিয়া ছেড়ে চলে যাব। দুনিয়াতে আসার সিস্টেম আছে, এখানে চিরদিন কিয়ামত পর্যন্ত থাকার কোনো সিস্টেম নেই। কবরে যাওয়ার প্রোগ্রাম আছে কি নাই? আছে। আমরা সর্বপ্রথম ছিলাম আলমে আরওয়াহ, রুহর জগতে। এই রুহর জগৎ থেকে বাপের পিঠে, বাপের পিঠ থেকে মায়ের পেটে। আল্লাহ বলেন, يخرج من بين الصلب والترائب। বান্দারে, আমি তো তোমাদেরকে বাপের পিঠে রেখেছি, এরপরে মায়ের পেটে, মার গর্ভে, মার পেটে অনেক মাস পর্যন্ত আমরা ছিলাম। আবার মায়ের পেট থেকে আমরা চলে আসছি দুনিয়ার পেটে। হায়াত 70 বছর, 80 বছর, 90 বছর হায়াত যখন শেষ হয়ে যাবে, আবার চলে যাব কবরের পেটে। সেখানে আবার জনম জনম কিয়ামতের ফজর পর্যন্ত একা একা থাকতে হবে। সেখান থেকে উঠবো আবার কিয়ামতের ময়দানে। উচ্চ আওয়াজ বলেন সুবহানাল্লাহ। তো যে খোদা আমাদেরকে দুনিয়ার জমিনে পাঠিয়েছেন, সেই খোদার গোলামি করার দরকার আছে কি নাই? আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, وما خلقت الجن والإنس إلا ليعبدون। আমার আল্লাহ বলেন, বান্দা, আমি জিন জাতি, ইনসান জাতি সৃষ্টি করেছি একমাত্র আমি খোদার গোলামি করার জন্য। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। হায়াত শেষ হলেই কিন্তু আল্লাহর কাছে চলে যেতে হবে। আল্লাহ আমাদেরকে সৃষ্টি করেছেন, দুনিয়াবি হায়াত আমরা কিভাবে কাটাইলাম, সেটার হিসাব আল্লাহর দরবারে দিতে হবে, ঠিক না বেঠিক? আল্লাহ বলেন, বান্দারে, আমি তো তোমাদেরকে সৃষ্টি করেছি। আল্লাহর পরিচয় দেখেন, আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, الله الذي خلقكم, আল্লাহ হলেন তিনি, যিনি তোমাদেরকে সৃষ্টি করেছেন। আমাদেরকে সৃষ্টি করেছেন কে? আসমান জমিনের মালিক কে? হায়াত মওতের মালিক কে? আমাদের রিজিকের মালিক কে? দিন ফুরালে যখন কবরে চলে যাব, অন্ধকার কবরে আমাদের বন্ধু হবে কে? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। হারাফ লার নাকি? প্রিয় হাজিরিন, আল্লাহ বলেন, আমি তোমাদেরকে সৃষ্টি করেছি। খলাকাকুম, আমি তোমাদেরকে সৃষ্টি করেছি। সুম্মা, অতঃপর, তারপর, রাযাকাকুম, তোমাদেরকে জীবিকা দিয়েছি। রিজিক দিয়ে দে হনে? আল্লাহ দিয়ে দে। আল্লাহ হদ্দে, সুম্মা রাযাকাকুম, তোমাদেরকে আমি জীবিকা দিয়েছি। বান্দারে, দুনিয়ার জমিনে তোমাদেরকে হায়াত নামক নিয়ামত দিয়ে দুনিয়ার জমিনে পাঠাইলাম, কিন্তু মৃত্যুর কথা ভুলে যাইও না, কবরের কথা ভুলে যাইও না। আল্লাহ বলেন, সুম্মা ইউমিতুকুম, হায়াত শেষ হলে দুনিয়ার জমিনে আমি আল্লাহ তোমাদের মৃত্যু ঘটাবো। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। এই মৌতের কথা হামেশা স্মরণ রাখবেন। যদি দিলটা বেশি শক্ত হয়ে যায়, এখানে মসজিদ আছে, আপনাদের হুজুর মঞ্চে আছে, যদি মসজিদে যান, মসজিদের বারান্দায় একটা লাশের খাট আছে কি নাই? লাশ বহন করে খাট, মওতের খাটিয়া। ওই মওতের খাটিয়ার দিকে একটু করে নজর রাখবেন। ও আল্লাহ, দুনিয়ার জমিনে অনেক গাড়ি দেখেছি, সিএনজি গাড়ি দেখেছি, বড় বড় গাড়ি দেখেছি। ওই গাড়ি তো মানুষকে বাজারে নিয়ে যায়, মার্কেটে নিয়ে যায়, আবার কাজ শেষ করে বাড়িতে চলে আসে। আল্লাহ রে, এটা কি রকম গাড়ি? ড্রাইভার হলো একজন নয়, চারজন। চারজনে কাঁধে তুলে ওনাকে কবরস্থানে নিয়ে যায়। এমন গাড়ি মসজিদের বারান্দায় আছে, ওই মওতের খাটিয়া। একটু করে দেখে দেখে চিন্তা করবেন। আপনি যখন কবরের কথা চিন্তা করবেন, অন্তরটা একেবারে নরম হয়ে যাবে, চোখ দিয়ে পানি বের হয়ে যাবে। কেন, কেন? এই মওতের খাটিয়া আমাদের প্রত্যেকের ঘরের দরজার সামনে আসার প্রোগ্রাম আছে কি নাই? একদিন না একদিন আইবো নাকি ন আইবো? আইবো বা। मौत जिस दिन आ गई है, मौत जिस दिन आ गई है, दुनिया की हालत क्या हुई, रूह तन से उड़ गई है, रूह तन से उड़ गई है, मुर्दे की हालत क्या हुई। সালাতুন ইয়া। कैसे कैसे ताजदार ओ बादशाह चल बसे, वो खजीना बालाखाना, वो खजीना बालाखाना, शान ओ शौकत क्या हुई, मौत जिस दिन आ गई है, मौत जिस दिन आ गई है, दुनिया की हालत क्या हुई, रूह तन से उड़ गई है, रूह तन से उड़ गई है, मुर्दे की हालत क्या हुई। সালাতুন ইয়া। মওত আছে কি নাই? আগামীকাল সূর্যের চেহারা দেখব এমন গ্যারান্টি আমাদের কোনো ভাইয়ের পকেটে আছে? নাই। আমাদের পকেটে গ্যারান্টি নাই। হায়াত শেষ হলে এখন চলে যেতে হবে। আমার আল্লাহ বলেন, তোমাদেরকে আমি সুম্মা ইউমিতুকুম, মৃত্যু ঘটাবো। এখন আমরা মৃত্যুবরণ করে কবরে চলে যাব, মাটি হয়ে যাবে, গলে যাবে, পচে যাবে, শেষ হয়ে যাবে, ওনার আর কিছু করার দরকার নাই, এরকম নাকি? আমার আল্লাহ বলেন, সুম্মা ইউহয়িকুম, বান্দারে, তোমাদেরকে দুনিয়ার জমিনে মৃত্যু ঘটাবো, যখন তোমাদেরকে কবরে রাখবে, ওই কবরে তোমাদেরকে আবার জিন্দা করব। উচ্চ আওয়াজ বলেন সুবহানাল্লাহ। সেই জন্য কবরে যাব, কবরের সামান, কবরের সম্বল দুনিয়ার জমিন থেকে জোগাড় করে, দুনিয়ার জমিন থেকে আপনাকে জোগাড় করে নিতে হবে। অন্ধকার কবরে যাওয়ার পরে আপনি যদি বলেন, ইয়াতলুবুনার রুজুআ ইলাদ দুনিয়া, ও আল্লাহ, আগে বুঝি নাই, শুধু আরেকবার সুযোগ দাও, আমি দুনিয়ার জমিনে যাব। বান্দা, কেন, কেন? লিয়া'মালু সলিহাত, নেক আমল করার জন্য, সৎকর্ম করার জন্য। আল্লাহ বলবেন, না, না, এটা সম্ভব নয়। বান্দারে, তোমাকে তো আমি একবার সুযোগ দিয়েছিলাম, তুমি তো ইবাদত করো নাই, মসজিদের দরজায় যাও নাই। অনেক যুবক ভাইয়েরা এখন দেখা যায় মসজিদে যায় না, মাহফিলে আসে না। এটা যদি নাচ গানের আসর হতো, এখানে যুবক ভাইয়েরা, অনেক মুরব্বী বাবার আসতে আসতে এই মাঠটা ভরে যেত, ঠিক না বেঠিক? কিন্তু দ্বীন ধর্মত্তুন, মাহফিলত্তুন মানুষ দূরে যারগই। আর নবীয়ে যখন কাফের অকলরে ইসলামর দাওয়াত দের, কলমার হতা হর, কাফের অকলে হদ্দে, আব্দুল্লাহর বেটা মুহাম্মদ, ই হইয়েরে লাভ নাই। হদ্দে কিয়া? ওয়া ক্বালু কুলুবুনা ফি আকিন্নাতিম মিম্মা তাদউনা ইলাইহি। আমাদের অন্তরে আমরা ঢাকনা দিয়েছি। এডে বরুণু দিয়ে আঁরা মাইয়াফোয়ালে তরহারি ফাক গরে দে ডেকচির মাঝে বরুণু দে না নাকি ন দে? বরুণু দিলে বাইরত্তুন হনো আর কিছু এডে ডেকচির মাঝে ফরিত ফারিবো না, ঢুকিত ফারিবো না? ন ফারিবো। হদ্দে, আমরা তো আমাদের অন্তরে ঢাকনা দিয়েছি, আপনি যা বলবেন আমাদের অন্তরে ঢুকবে না। উচ্চ আওয়াজে বলেন, নাউজুবিল্লাহ। আরো বলেন, وفي آذاننا وقر। আমরা কানের মধ্যে কর্ক লাগাই দিয়েছি। হদ্দে আঁরার হানত মেডা দি, হানত কি দিয়ে হদ্দে? মেডা দিয়ে হদ্দে। অনে হইবন দিন আঁরার হানে ন শুইন্যুম। কিয়া? ومن بيننا وبينك حجاب। আপনি এবং আমাদের মাঝখানে অন্তরায় আছে, পার্টিশন আছে, হেজাব আছে, দেওয়াল আছে, অনেক পার্থক্য আছে। ও মক্কা শরীফের কাফের, কেমন পার্টিশন? ও আব্দুল্লাহর বেটা মুহাম্মদ, আপনি তো এবাদত করেন এক খোদার, আর আমরা তো 360 মূর্তির পূজা করি। উচ্চ আওয়াজে বলেন, নাউজুবিল্লাহ। আপনার ধর্মে নামাজ আছে, আমরা নামাজ পড়ি না। আপনার ধর্মে হালাল হারাম পার্থক্য আছে, আমরা এগুলা মানি না। আমরা এবং আপনার মাঝখানে অনেক ব্যবধান আছে, অনেক হেজাব আছে, অনেক পার্থক্য আছে। তো এখন কি করতাম? فاعمل, যান যান, আপনার কাজ আপনি করেন। إننا عاملون, আমাদের কাজ আমরা করব। উচ্চ আওয়াজে বলেন, নাউজুবিল্লাহ। নবীয়ে যখন হর, ইতারা হদ্দে ইন আঁরাত্তুন তো বড় ন হর। হদ্দে আঁরা অনর হতা ইন ন উনিবার লাই হানর মাঝে মেডা দিলাম। অনে যন গই। তো হদ্দে অনর হাজ অনে গরন গই, আঁরার হাজ আঁরা গরি। বড় গরি হন, নাউজুবিল্লাহ। আরে, এই রকম অনেক জাগার মাঝে, ইয়া বর্তমান সমাজর মাঝে দেখা যায়, উজুর অলে মিম্বারর মাঝে এনে ওয়াজ গরের, ওয়াজর মঞ্চত আইলে হর গলা ফাডি ফেলার। কিন্তু অনেক ভাই অলে হদ্দে, মলই অলরে বেতন দি মসজিদত রাখি, নামাজ ইতারা না ফরিবো, আঁরারে কেল্লা ডাকের, অযথা এদিন মূল্যবান সময় কেনে নষ্ট গরের, এদুন সময় দে কেল্লা দিয়ে দে আঁরারে, বড় গরি হ, নাউজুবিল্লাহ। ইতারা হইয়ে ফান, ও নবী, অনর হাজ অনে গরন গই নি, আঁরারগিন আঁরা গরি। ইতারা হদ্দে মলইর হাজ মলইয়ে গরক, আঁরারগিন আঁরা গইজ্জুম দে না। এক্কা বড় গরি হন, নাউজুবিল্লাহ। আজকে দেখা যায় মা বাবা খেয়াল করে না, খেয়াল করলেও বাধা দেয় না। ও মা বাবা, বাঁচতে পারবেন না কিয়ামতের ময়দানে। অনেক যুবক ভাইয়ের মাথায় এনে উঅদ্দি জুইট্টি, উঅদ্দি কি? জুইট্টি। দুনো ঢাকদি ফেলাইয়ে দে চাচি। ইবা বলে আশেকে মেসি। ইবা কি? আশেকে মেসি। মাথার উঅর জুইট্টে, মাথার দুনো ঢাকদি ফেলাইয়ে দে চাচি। ইবা বলে আশেকে মেসি। ইবারে আইয়ে দেখালিয়া দুজকত দিবো দে ছেঁচি ছেঁচি। ঠিক না বেঠিক অবা? ও মারে, হদ্দে আঁত্তুন মেসিরে এন ভালো লাগে। এনে মেসি যেন গরি চুল ছাড়ে, তেন গরি ছাড়ে দে। হায়রে, মাথা দিয়ে দে হনে? হারো মাথা লই হারে খুশি গরের দেইক্কন নি অবা? মাথা মেসি দিয়ে দে হল্লা? হনে দিয়ে দে? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ মাথা দিয়েছেন, আর উনি বলতেছে, আমি আশেকে মেসি। বড় গরি হন, নাউজুবিল্লাহ। এল্লে টমটম, বড় বড় টমটম যিন আছে, ইন একবার যাইর গই দে আঁরা দেখিলাম দে, উগ্গো জোয়ান বইস্যে দে, টমটম এ সিট, সামনে হদিন বইয়া আবার আর হদিন এক্কে ফিরি বইয়া। এডে ফেন উগ্গো ফরিগিয়ে দে বাজি, ইন্দিও ফাডা, ইন্দিও ফাডা, ইন্দিও ফাডা, ইন্দিও ফাডা। গরিব মাইনষর ফোয়া মনে গইজ্জিলাম, ফেট ফুরি উইট্টে, অ বাজি অনে হডে যাইবন দে? হদ্দে আঁর বাফে বিদেশত্তুন টিঁয়া ফাটাইয়ে নি, বিকাশর দোয়ানত যাইদ্দে টিঁয়া উন তুলিবার লাই। তো অনর বাফ বিদেশ নাকি? বিদেশ। তইলে টিঁয়া ফাটাইয়ে দে, টিঁয়া তুলিবেলা যন দে? হ জি। তো অনে তো ডঁর মাইনষর ফোয়া? হ জি। তো অনে এইল্লে ডঁর মাইনষর ফোয়া অইয়েরে ফাডা ফেন কেল্লা ফরিগন? হদ্দে স্যার, ইন ফাডা ন তো। তো হদ্দে ইন কি? হদ্দে ইন ফ্যাশন। বড় গরি হন, নাউজুবিল্লাহ। ইন কি? ফ্যাশন। ইবারে মাত্তুল দিয়েরে সেশন। ঠিক না বেঠিক অবা? ইন বলে ফ্যাশন। এতাল্লাই মা বাবা বাঁচতে পারবেন না। আপনার সন্তান শরীয়ত মোতাবেক, কোরআন হাদিস মোতাবেক জীবন যাপন করতে হবে। যদি আপনি বাধা না দেন, কিয়ামতের ময়দানে আল্লাহ বলবে, ও ফেরেশতা, এই নাফরমানকে জাহান্নামে নিক্ষেপ করো। তখন ওই ছেলে বলবে, تحت أقدامنا ليكونا من الأسفلين। ও আল্লাহ, আমাকে একা জাহান্নামে দিও না। ও বান্দা, কেন, কেন? আমি দুনিয়ার জমিনে কসুর করেছি, অপরাধ করেছি, আমি গুনাহে লিপ্ত ছিলাম, আমি শরীয়তকে এলাও করি নাই। ও মুনিব, আমাকে মা বাবা কোনোদিন বাধা দেয় নাই, আমাকে সৎ কাজের আদেশ করে নাই। আজকে একা একা জাহান্নামে যাব না, আমার মা বাবাকে এনে দাও, মা বাবাকে আমার পায়ের নিচে এনে দাও, মা বাবাকে পিষ্টে পিষ্টে মা বাবাকে পর্যন্ত জাহান্নামে নিয়ে যাব। উচ্চ আওয়াজে বলেন, নাউজুবিল্লাহ। প্রিয় হাজিরিন, এ হতাল্লাই কবরর সামান জোগাড় গরিয়েরে যন ফরিবো দুনিয়ার জমিনত্তুন, এডে যাইয়েরে তুন আইবার হনো সুযোগ আছে না? নাই। অ ভাইয়ল, কবরর ভিতরে আপনাকে জিন্দা করবেন। আল্লাহ বলেন, "সুম্মা ইউহয়িকুম", কবরের ভিতরে জিন্দা করা হবে। যদি সওয়াবের গাট্টি ভরপুর করে দুনিয়ার থেকে কবরে যান, সেখানে আরামের বিছানা আছে। আর গুনার গাট্টি নিয়ে যদি কবরে যায়, সেখানে আযাব আছে। ঠিক না বেঠিক? কবরর ভিতরে আরাম আছে, আযাব আছে। হুজুর, ইন তো চোগে ন দেখির। এ ন দেখে দিন আর বিশ্বাস ন গরে। ইবা যিন দেখে ইন বিশ্বাস গরে দিয়া। অবা, কবরর ভিতরে কি চলের ই হনো হনিকে দেখির না? এডে কবরস্থানর ঢাকদি যন দে, আইয়ন দে, জিয়ারত গরিবাল্লা গিয়ন দে, এডে কবরর ভিতরে কি চলের হনিকে দেখির না হনো? ন দেখির। এ ন দেখির আর মাইনতে রাজি নাই। ইবা আগে তো জুমা অইলে ফইত্তো, ইয়া জুমাও ন ফরে। কি অবাজি, কেন তুই জুমা লতি ন ফরর দে? এডে আরো যুন মুরব্বি অল ফইত্তো চার, ইতারারে ফইত্তো ন দের। হদে নামাজ ইন কেল্লা ফর ফরর দে? হ কি? হদে আঁই লন্ডনত গিয়ি দে পিএইচডি লাভ গরি আইস্যি দে, আঁই যেদিন ফান্না ফরিলাম, সায়েন্স লই, বিজ্ঞান লই, হদে আঁই ফরিয়েরে দেখির দে, এডে কবর তবর হদে আখেরাত হদে মিজান ফাল্লা ফুলসিরাত জান্নাত জাহান্নাম ইন কিছু নাই, বড় গরি হন নাউজুবিল্লাহ। হতো কি? হদে আঁরা বিজ্ঞানর মাঝে শুধু এই ইন দেক্কি দিয়া। সায়েন্স, বিজ্ঞান মানে যিন চোগে দেখা যায় এরি। আসমান, জমিন, মাটি, লোহা, তামা, এই ইনরে রিসার্চ গরি গরি এক্কান লই এক্কান বাজাই দি দি, এক্কান লই এক্কান লাগাই দি দি, এরে এত্তুন হনো এক্কান জিনিস আবিষ্কার গরন। যেমন যিন চোগে দেখা যায়, ইনরে রিসার্চ গরি গরি, গবেষণা গরি গরি, এত্তুন ইতারা বিমান বানায়, আবার হদে মোবাইল উগ্গো বানায়, আবার হদে স্পিকার বানায়, আরেকগিন লাগাই দি আবার মাইক বানাইলো, আর লাগাই দি আবার এনগরি বৈদ্যুতিক লাইটও বানাইলো। এই ইনরে রিসার্চ গরি গরি এরে যিন চোগে দেখা যায়, ইনরে রিসার্চ গইত্তে গইত্তে যিন চোগে দেখা ন যায়, যিন আনদেখা আছে, অনে যদি ইতার হানর ঢহত যা হন দে, ইয়া আল্লাহ উগ্গো আছে বলে হদ্দে, হদ্দে ইবা তাই ন দেখি, হদ্দে নাই ন মানি, বড় গরি হন নাউজুবিল্লাহ। আঁই যিন চোগে দেখি হঅ না, হদ্দে আঁই যিন দেখি মানি দি। ন দেখি দিন কি? ন মানে, বিশ্বাস ন গরে। এ হতাল্লাই তো দুর্বলতা চলি আইস্যে দে আঁর অনেক ভাই অলর ভিতরে। আজিয়া কবরর হতা হইলে ডর ন লাগে, ইন তো চোগে ন দেখি। আল্লাহ বলেন, ও বান্দা, আল্লাযীনা ইউমিনুনা বিল গায়ব। তোমরা না দেখে গায়েবের প্রতি, অদৃশ্যের প্রতি ঈমান আনো। আল্লাহকে আমরা দেখছি? আল্লাহকে দেখি নাই, তবে আল্লাহর প্রতি ঈমান আনয়ন করেছি। আপনারা ছোটকালে ফুরকানিয়া মাদ্রাসায় পড়েছেন, আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি ওয়াল ইয়াউমিল আখিরি ওয়াল কদরি খাইরিহি ওয়া শাররিহি মিনাল্লাহি তাআলা ওয়াল বা'সি বা'দাল মাউত। আছে কি নাই? আমরা যে আল্লাহর প্রতি ঈমান আনলাম, আল্লাহকে দেখি নাই, ফেরেশতাদের উপর ঈমান এনেছি, ফেরেশতাকে দেখি নাই, আসমানি কিতাবসমূহ, ইনজিল, জাবুর, তাওরাত, আমরা এগুলা দেখি নাই, আমরা কিন্তু ঈমান এনেছি। আমরা তকদিরের ভালো মন্দের উপর ঈমান এনেছি, আখিরাতের প্রতি ঈমান এনেছি, আমরা কবরের ভিতরে জিন্দা করা হবে, সেটার উপরও ঈমান আনলাম। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। ঠিক না বেঠিক অবা? ঈমান আছে না নাকি নাই? যিন চোগে দেখা ন যায়, হদ্দে ইনর প্রতি যদি তোঁয়াত্তুন ঈমান থাকে দি অয়, তইলে তুঁই মসজিদ বাঁধো। কি বাঁধো? মসজিদ বাঁধো। ইন যদি বিশ্বাস ন গইল্লে আর মসজিদ বাঁধি নামাজ ফরি লাভ আছে না? নাই। তো ইবা যিন বিশ্বাস ন গরের, ইবা হদ্দে আঁই চোগে ন দেখি, তিন আঁই ন মানি। তো কেন গইত্তাম? হদ্দে নামাজ ফরে দে নাকি, হদ্দে মলই অলে আঁরারে বাইল দিয়েরে, মাথা মাত বুলাই দিয়েরে, ফকেটর টিঁয়া খুলি দে না, বড় গরি নাউজুবিল্লাহ। হ, নামাজ ফরন মানে তো বিয়াম গরন, আরেক্কা বড় গরি নাউজুবিল্লাহ। হদ্দে, ও ভাই ফুত, তুই আগে জুমা তুমা ফত্তি ফাল্লা? হদিন আঁই আগে ন বুঝি দে তেল্লাই, ইয়া বুঝির আঁই। ইন কিছু নয়, কিছু নয়, হদিন বিয়াম গরে দে। তো এডে এগারে খেলা যা ফরের, আঁর ফোয়ারে একদিন যাইয়েরে, এন্দি দিনাজপুরিয়া লইলে সারা, শুধু 1 ঘন্টা বল খেলা হাইলাইবো, ফুটবল খেলা একদিন হাইলি, 1 ঘন্টা হাইলি, এটা 1 মাস নমাজ ফরি কেমন বিয়াম ন অইবো না? বড় গরি নাউজুবিল্লাহ। ইবি ন ফরি ন মানে। ও জি চোগে ন দেখের, ইনর প্রতি আর কি ন আইয়ের দে? বিশ্বাস ন আইয়ের দে। অবা, জি চোগে ন দেখন, ইনর প্রতি যদি বিশ্বাস লাগে দি অয়, ইনর প্রতি ইমান থাকিলে তইলে মাহফিলত আইলে লাভ আছে, ঠিক না বেঠিক অবা? আঁরা শুধু হাঁদির দে আল্লাহত্তুন গুনাহ মাফ চাইর দে কিয়াল্লা? আখেরাতর মাঝে শান্তি ফাইবাল্লাই। আখেরাতত কি ফাইবাল্লাই? শান্তি ফাইবাল্লাই। ও দিনাজপুর লইলাছড়ার আমার মুহাব্বতের মুরব্বি বাবারা, যুবক ভাইয়েরা, পর্দানশীন মা খালা মা বোনেরা, অন্তরের কান দিয়ে গভীর মনোযোগ দিয়ে শ্রবণ করেন, আপনার জীবন ভালো করেন। আমল সে জিন্দেগি বনতি হ্যায়। যদি আমল থাকে আপনার জিন্দেগি সুন্দর হবে, আপনার জীবন যদি ভালো হয় আপনার মৃত্যু ভালো হবে, আপনার মউত যদি ভালো হয় আপনার জন্য কবরের বিছানা ভালো হবে, যদি কবর ভালো হয় আপনার জন্য হাশর ময়দান ভালো হবে, হাশরের ময়দান যদি আপনার জন্য ভালো হয়ে যায় আপনার জন্য জান্নাত গ্যারান্টি আছে। উঁচা আওয়াজে বলেন সুবহানাল্লাহ। কবরের ভিতরে আযাব আছে, আরাম আছে, আছে না নাকি নাই? বনি ইসরাইলের মধ্যে একজন নেককার মহিলা কলিজার টুকরা ছেলে সন্তানকে বুকের মধ্যে নিয়ে কান্না করতেছে, "ও আল্লাহ, আমার ছেলেকে বড় করে দাও, আমার ছেলেকে আমি দ্বীনি শিক্ষা করাবো, আমার ছেলেকে সুশিক্ষা দান করব।" এইভাবে ছেলে যখন দিন দিন বড় হতে লাগলো, একেবারে যৌবনকাল, জোয়ান কালে হঠাৎ করে ছেলে অসুস্থ হয়ে গেছে। বিয়ারামত ফরি গিয়ে, বিয়ারাম আছে না নাকি নাই? অসুস্থ অই বিয়ারামত ফরি গিয়ে, মোহাব্বতের মা চোগর ফানি ছাড়ি দিয়ে কান্দের, "ও আল্লাহ, আমার ছেলেকে সুস্থ করে দাও।" অনেক ডাক্তার ওঝা বৈদ্য দেখাইলো, কিন্তু তন্দুরস্ত হচ্ছে না, সুস্থ হচ্ছে না। শেষ পর্যন্ত মোহাব্বতের মা আল্লাহর দরবারে আরজ করতেছেন, "ও আল্লাহ, আমার সন্তান যদি আপনি ভালো করে দেন, আমি মান্নত করব, আমি নজর করব, আমি দুনিয়া ছেড়ে 7 দিনের জন্য চলে যাব।" উঁচা আওয়াজে বলেন সুবহানাল্লাহ। ও খোদা, অনে আঁর ফোয়াবো ভালা গরি দন্নি, আঁর ফোয়াবো সুস্থ গরি দিলে, আঁই গনি গনি 7 দিনর লাই দুনিয়াত্তুন যাইয়ুম বই। হত্তুন যাইবো দে? দুনিয়াত্তুন যাইয়ুম বই 7 দিনর লাই। ও খোদা, আঁর ফোয়াবুরে কিনা অনে সুস্থ গরি দন। আল্লাহ চাইলে ফারে নাকি ন ফারে? 19 নম্বর ফারা, ওয়া ইযা মারিদতু ফাহুয়া ইয়াশফিন। আল্লাহ হদে, বান্দারে, বিয়ারাম অইয়ে দে না, আঁই আল্লাহ শেফা দিয়ুম দে। এক্কা বড় গরি হঅ না সুবহানাল্লাহ। এবার মোহাব্বতের মা মান্নত করেছেন, ও আল্লাহ, আমার সন্তান যদি সুস্থ হয়ে যায়, আমার সন্তান যদি ভালো হয়ে যায়, যদি আরোগ্য লাভ করে, তাহলে আমি 7 দিনের জন্য দুনিয়া থেকে চলে যাব। এইভাবে অনেক মা খালা মা বোন মান্নত করে, ও আল্লাহ, আমার ছেলে যদি বিদেশে যেতে পারে, আমি 10টা রোজা রেখে দেব। আমার স্বামীর দোকান যদি চালু হয়ে যায়, আমি এক খতম কোরআন শরীফের আয়োজন করব। এইভাবে অনেকে মান্নত করে কি করে না? মানুষ ন গরে? গরে। এন্ডিল্লা ইবে মানুষ গরি ফেলাইয়ে, আঁই 7 দিনর লাই দুনিয়াত্তুন যাইয়ুম বই। আল্লাহ পাক রব্বুল আলামিন ওই যুবক ইবারে সুস্থ গরি দিয়ে। যুবক ইবারে কি গরি দিয়ে? সুস্থ গরি দিয়ে। আল্লাহ ইবারে শেফা দিয়ে, সুস্থ গরি দিয়ে। এবার সুস্থ গরি দিয়ে, মোহাব্বতের মা চোখের পানি ছেড়ে দিয়ে সন্তানকে ডাকলো, ও কলিজার টুকরা সন্তান, বড় বড় আলেম সমাজ, মুফতি সমাজকে ডাকো, ফতোয়া নিতে হবে। কারণ তুমি যখন অসুস্থ ছিলা, আমি একটা মান্নত করেছিলাম, আমি 7 দিনের জন্য দুনিয়ার থেকে চলে যাব। এহন 7 দিনর লাই দুনিয়াত্তুন যাইয়ুম বই হইলে, মনে গরন অনে এডে বাংলাদেশত আছন, অনে 7 দিনর লাই দুনিয়াত্তুন যাইয়ুম বুলি হইয়েরে সৌদি আরব গেলে গই হাম অইবো না হনো? সৌদি আরব ইয়ান কি দুনিয়ার ভিতরে নাকি বাইরে? মালয়েশিয়া গেলে হনো হাম অইবো না? ন অইবো। এহন ইবা মান্নত গইজ্জে দে আঁই 7 দিনর লাই দুনিয়াত্তুন যাইয়ুম বই। এখন মুফতি সাবরা ফতোয়া দিয়েছে, ও আল্লাহর বান্দা, আপনি যখন মান্নত করেছেন, আপনার ছেলে তো এখন সুস্থ হয়ে গেছে, আপনার মান্নত আপনাকে পুরা করতে হবে। হুজুর, আমি তো জানি না এই সমাধান ফাইসালা কিভাবে। ও মহিলা, আপনাকে 7 দিনের জন্য দুনিয়া ছেড়ে কবরে চলে যেতে হবে। ওই কবরে বরাবর 7 দিন পর্যন্ত থাকতে হবে। 7 দিন পরে তোমাকে কবর থেকে উঠাবো। উঁচা আওয়াজে বলেন সুবহানাল্লাহ। 7 দিনল্লা কবরত যাইতাম, হদ্দে জি। হুজুর, বেশি ভয় লাগের, ডর লাগের। হদ্দে ন ডরাইয়ো। আল্লাহ আছে, যে খোদা অনর ফোয়ারে এন্ডিল্লা কঠিন বিয়ারাম সুস্থ গরি দিয়ে, খোদা ইবা অনরে অন্ধকার কবরর মাঝে সাতখান দিন জিন্দাও রাখিত ফারে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহত্তুন ক্ষমতা আছে না নাকি নাই? কিছুদিন আগে ন দেখন না হামুন চইল্যে দে। ওমা, লইলাসরার মানুষ বিয়াগ্গুন রশি দিয়েরে টানিলে উদ্দু গাছ ইবা ফেলাই ন ফারিবো দে, এতর গাছ। আল্লায়ে বাতাস দিয়েরে মুহূর্তের ভিতরে ফেলাই দিয়ে নাকি ন দে? দিয়ে। আল্লাহ আছে না নাকি নাই? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, মুহাব্বতে লা ইলাহা। প্রিয় হাজিরিন, আল্লাহ তোঁয়ারে বাঁচাইত ফারে। মুহাব্বতের সন্তান কান্না করতেছেন, ও আম্মাজান, দূরে কবরস্থানে যেতে হবে না। আমাদের বাড়ির পাশে উঠানের মধ্যে একটা কবর করব, কবর খনন করব, ওই কবরে আপনাকে শোয়াই দেব। গুনে গুনে 7 দিন পরে আপনাকে কবর থেকে বের করে আনবো। এখন মুহাব্বতের মা চোখের পানি ছেড়ে দিলেন, মুহাব্বতের সন্তানও কান্না করতেছেন। মুহাব্বতের সন্তান এবার কবর খনন করলো, কবরের ভিতরে মাকে শোয়াই দিল, উপরে স্ল্যাব দিয়ে তার উপরে টন কি টন মন কি মন মাটি চাপাই দিল। কবর হামওয়ার করে চলে আসতেছে। মুহাব্বতের মা কবরের ভিতরে, সন্তান জমিনের উপরে, কিন্তু সন্তান জমিনের উপরে থাকলেও কবরের ভিতরে কি চলতেছে সন্তান কি দেখবে? দেখবে না। আমরা জমিনের উপরে আছি, আর কবরের ভিতরে কি চলতেছে আমরা দেখি না, আমরা জানি না। এখন কিতাবের মধ্যে আসতেছে, ওই মহিলা নেককার মহিলা কবরের ভিতরে ছিল। আল্লাহ পাক রব্বুল আলামিন কবরের ভিতরে একটা বিরাট সুড়ঙ্গ করে দিল, যেই রাস্তা দিয়ে সুন্দর একটা বাগান দেখা যাচ্ছে। ওই বাগানের গেট বড় সুন্দর। মহিলা আস্তে আস্তে করে হেঁটে হেঁটে ওই বাগানের পাশে চলে গেলেন। চিন্তা করতেছেন, ও খোদা, এই কবরের ভিতরে এত সুন্দর বাগান, আমি যখন 7 দিনের জন্য এসেছি, আমাকে ভালো করে দেখতে হবে, আবার তো দুনিয়ায় চলে যাব। ওই মহিলা বাগানের গেটের পাশে চলে আসলো। গেটের দরজা যখন খুললো, এত সুন্দর বাগান, ডান পাশে দেখা যায় একজন সুন্দরী রমণী মহিলা, 14 তারিখে চাঁদের মতো সুন্দর চেহারা। ওই মহিলা আরামের চেয়ারের মধ্যে বসে আছে, তার সামনে অনেক নাজ নিয়ামত। একটা সুন্দর পাখি উড়ে উড়ে, শা শা করে উড়ে উড়ে মহিলার পাশে চলে আসলো। দুই ডানা এইভাবে নেড়ে নেড়ে সুন্দর করে পাঙ্খা করতেছে, বাতাস করতেছে। উঁচা আওয়াজ বলেন সুবহানাল্লাহ। ইবা হদ্দে, আঁই দেখিলাম দে, এডে মহিলা ইবারে সুন্দর আরামর রাইক্যে, চেয়ারাও বেশি সুন্দর। চেয়ারা সুন্দর অইয়ে মানে আমলে সুন্দর অদে রে, কিয়ে সুন্দর অদে? আমলে। আমল ভালা অইলে কবর যিবা ছোট, আমল ভালা অইলে কবর ইবা প্রশস্ত অইবো। আমল যদি ভালা অয় কবর ইবা আঁধার, আমল যদি ভালা অইলে কবর ইবা আলোকিত অইবো। বড় গরি হঅ সুবহানাল্লাহ। সুন্দর পাখি আসলো, ওই পাখি পাখা দিয়ে বাতাস করতেছে, ডানা দিয়ে এইভাবে বাতাস করতেছে। বাম পাশে আরেকটা মহিলা দেখা যায়, এর চাইতে কালো চেহারা, চোখের পানি ছেড়ে দিয়ে কান্না করতেছে, কষ্টের মধ্যে আছে। একটা লম্বা ঠুঁটওয়ালা পাখি এসে ওই মহিলার মাথার মধ্যে ছোবল মারতেছে, মাথার মগজ পর্যন্ত বের করতেছে। মহিলা কান্না করতে করতে বেহুশ হয়ে যায়। এবার 7 দিনের জন্য দুনিয়ার থেকে বের হয়ে কবরে আসা ও মহিলা আস্তে আস্তে করে ডান পাশে যে সুন্দরী রমণী মহিলাকে দেখা যায়, ওনার কাছে গিয়ে জিজ্ঞাসা করলেন, ও বোন, আপনি দুনিয়ার জমিনে কি আমল করেছেন, কি সৎকর্ম করেছেন, যে আমলের বিনিময়ে আপনার কবরটা জান্নাতের বাগানে পরিণত হয়ে গেছে, আপনাকে কবরে আরাম দেওয়া হচ্ছে, আপনি তো শান্তিতে বসবাস করতেছেন। ওই মহিলা চোখের পানি ছেড়ে দিয়ে বলেন, আপনি তো মাত্র 7 দিনের জন্য কবরে এসেছেন। হ্যাঁ, আমি 7 দিনের জন্য এসেছি। ও বোন, শুনো, শুনো, আমি দুনিয়ার জমিনে বেশি আমল করতে পারি নাই, কিন্তু আমার একটা আমল আল্লাহর দরবারে কবুল হয়ে গেছে। সেটা কি? আমার আমলটা হলো, আমি আমার স্বামীর খেদমত করতাম, আমার স্বামীকে তাজিম করতাম, আমার স্বামীকে কোনোদিন দিলে অন্তরে আমি বাধা, কোনোদিন কষ্ট দিই নাই, আমি কোনোদিন আঘাত দিই নাই। আমার স্বামী যদি সারাদিন কষ্ট করে, পরিশ্রম করে, বাড়িতে আসার সাথে সাথে আমি টিউবওয়েল থেকে পানির ব্যবস্থা করে দিতাম, বাড়িতে ঢুকার পর খানার পরিবেশন করে দিতাম। আজকে কবরে আসার পর দেখতে পেলাম, আল্লাহর দরবারে আমার স্বামীকে যে খেদমত করেছিলাম, স্বামীকে ইজ্জত করেছিলাম, সেই আমলটা কবুল হয়ে গেছে, আমার কবর জান্নাতের বাগান হয়ে গেছে। উচ্চ আওয়াজ বলেন সুবহানাল্লাহ। হদ্দে আঁই তো দুনিয়ার জমিনর মধ্যে স্বামীর খেদমত গইজ্জি, স্বামীর অন্তরত হনদিন আঘাত ন দি। এতল্লা আঁর মদিনার রসুল হদ্দে, أيما امرأة ماتت وزوجها عنها راض دخلت الجنة। ও উম্মতের নারী সমাজ, যদি তোমরা স্বামীকে রাজি রগবত রেখে, স্বামীকে খুশি রেখে যদি দুনিয়া ছেড়ে কবরে চলে যেতে পারো, তাহলে তোমাদের টেনশন করতে হবে না, চিন্তা করতে হবে না। কারণ دخلت الجنة, তুমি তো কবরে যাও নাই, তুমি তো জান্নাতের বাগানে প্রবেশ করেছ। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। স্বামী ইবা হত্ত বড় নিয়ামত চন। আবার স্বামীর অন্তরত যদি আঘাত দেয়, স্বামীর লই যদি বেয়াদবি গরে, ইতারাল্লাই কবরর ভিতরে আজাব আছে, আছে না নাকি নাই? চলের নাকি ন চলের? ইন বিয়াগিনরে দেহা যাদ্দে ভাইয়া। আজিয়া মোহাব্বতর স্বামী, ইবা যে এত হষ্ট গরি অনরে পরিশ্রম গরি গরিয়েরে, অনরে ভাত দের, হঁঅর দের, অনরে ফালের। আঁর নবীয়ে হদ্দে, لو كنت آمر أحدا أن يسجد لأحد لأمرت الزوجة أن تسجد لزوجها। উম্মত রে, যদি কপাল দিয়ে আল্লাহ ছাড়া কাউকে সিজদা করার জায়েজ থাকতো, তাহলে আমি মহিলা সমাজকে বলে দিতাম, ও নারী সমাজ, তোমরা আপন আপন স্বামীর কদমে সিজদা করো। উচ্চ আওয়াজ বলেন সুবহানাল্লাহ। স্বামী বেত্তর। হদ্দে আল্লাহ ছাড়া হনিকিয়রে সইদা গরন্নান জায়েজ নাই দে তাল্লাই সইদা গইত্তো ন হইদ্দে, যদি জায়েজ থাইকতো বুলি প্রত্যেক মহিলা অলরে হইতো দে, তোঁয়ারা স্বামী অলর কদমর মাঝে তোঁয়ারার কোয়ালিয়ান বাজাই দিয়েরে স্বামীরে সিজদা গরো গই। এই স্বামী ইবা এত্ত বড় নিয়ামত। আবার স্বামীর খেদমত গইল্লে আমল ইয়ান আল্লাহর দরবারর মাঝে কবুল, আল্লাহর দরবারত ইয়ান কবুল অই যাবে আমল ইয়ান। অনরা যেমন এডে হালত ফইরত, অনরা মসজিদর ফইর আছে, ফইরর মাঝে বউত কি গোসল ন গরের না? গোসল গরে। এইল্লা হালর মাঝে, ফইরর মাঝে গোসল গইত্তে গিয়ে দে এনগরি অনে বাই বুড়াই দিবার লাই এরিয়া ডুব যহন মারিগন, ফানির মাঝে ডুব মারিয়েরে অনে একেবারে ফইরর তলাত গিয়ন গই। কিন্তু অনর মাথার উপরে আরো 3 হাত, 4 হাত ফইয্যন্ত আরো ফানি আছে। 3-4 হাত ফইয্যন্ত ফানি আছে। এদিন ফানি, আবার মুরব্বি অল, যুবক ভাই অল, আঁসা অইলে আঁসা, মিছা অইলে মিছা হইবন দে। এই যে অনে ফইরর মাঝে, নদীর মাঝে, সাগরত গোসল গরিবন দে, ডুব মারি তলাত বই থাইক্কন দে, অনর মাথার উপর 3-4 হাত ফানি আছে দে। এই ফানি ইন হনো গার উঅর ভারী অইয়ে না? ইনর হনো ওজন আছে না? নাই। কিন্তু আবার অনে ফইরত্তুন উডিয়েরে যহন গরার মাঝে এক গরা ফানি লইয়ন, এই গরা ইবা হাঁদর উঅর তুলিলে এই ফানি এগিনর ওজন আছে না নাকি নাই? ও মহিলা, যিবা স্বামীর খেদমত ন গরে, এতে নামাজ ফরে, রোজা রাকে, কোরআন শরীফও বেশি ফরে, নামাজ ফত্তে ফত্তে কোয়াল জট গরি ফেলায়, কিন্তু জামাইর অন্তরত বেথা দি, আঘাত দি, হদে স্বামীর হতা ন মানি সারা জীবন এবাদত গইল্লে, ইন হন্ডিল্লা হইত ফারননি? ফইরর মাঝে ডুব মারি গিয়ে ফান। 3-4 আত ফানি থাকিলেও ফানি ইনর যেমন ওজন নাই। হদে স্বামীর খেদমত ন গরি, জামাইরে ন মানি, যত আমল গরিবা, ইনর হনো ওজন নাই। কিয়ামতর ময়দানত মিজান ফাল্লার মাঝে ইন যখন দিবো, ইনর ভারি ন থাইবো, ইনর ওজন ন থাইবো। অনে ফইরত্তুন এক গরা ফানি তুইল্লন দে, এই ফানি ইনর যেমন ওজন আছে, হদে যে মাইয়াফুয়া স্বামীর খেদমত গরিবো, স্বামীরে তাজিম গরিবো, হদে ইবা স্বামীর খেদমত গরিগিয়ে দে আমল ইয়ানর ওজন আছে। হদে আল্লাহ পাক রব্বুল আলামিন ইয়ানর বিনিময়ে মহিলা ইবারে জান্নাত দান গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। প্রিয় হাজিরিন, এবার চলে আসুন। ওই মহিলা বলতেছে, আপনি দুনিয়ার জমিনে কি আমল করেছেন? আপনার কবর জান্নাতের বাগানে পরিণত হয়ে গেছে। মহিলা বলেন, ও বোন, আমি তো দুনিয়ার জমিনে বেশি আমল করতে পারি নাই, আমি কিন্তু আমার স্বামীর দিলে আঘাত দিই নাই, স্বামীর খেদমত করেছি, স্বামীকে তাজিম করেছি, স্বামীকে ইজ্জত সম্মান করেছিলাম। আজকে স্বামীকে তাজিম করার কারণে আল্লাহ রাজি হয়ে গেছে, আমার কবর জান্নাতের বাগান হয়ে গেছে। এখন আরেকটা মহিলা দেখা যায়, ওই মহিলার উপর আযাব চলতেছে, লম্বা লম্বা ঠোঁটওয়ালা পাখি এসে মাথার মগজ পর্যন্ত বের করতেছে। এই মহিলা ডাক দিয়ে বলে, ও মহিলা, তুমি দুনিয়ার জমিনে এমন কি মন্দ আমল করেছো, যেই পাপের কারণে কবরের ভিতরে এত শাস্তি, তোমার উপর এত আযাব গজব? ওই মহিলা চোখের পানি ছেড়ে দিয়ে বলেন, ও বোন, আমি জানি আপনি তো 7 দিনের জন্য কবরে এসেছেন, আবার দুনিয়াতে চলে যাবেন। হ্যাঁ, আমি আবার দুনিয়াতে চলে যাব। বোন রে, আমি দুনিয়ার জমিনে শরীয়ত মোতাবেক জীবন যাপন করেছি, আল্লাহকে ইয়াদ করেছি, আল্লাহর ইবাদত করেছি। আমার কোনো দোষ নাই, শুধু একটা দোষ, সেটা হলো আমি স্বামীকে দাম দিতাম না, স্বামীকে গোলামের মতো ব্যবহার করতাম। উচ্চ আওয়াজে বলেন, নাউজুবিল্লাহ। হদে আঁই জামাইরে দাম ন দি দে, জামাই লই তুই তাই তেরে মেরে ব্যবহার গইত্তাম, জামাই ইবারে গোলামর মতো ব্যবহার গইত্তাম দে। আঁর সারা জীবনর আমল বিয়াগ্গিন আল্লায়ে টিস্যুর মতো উড়াই দি ফেলাইয়্যি। ইন হনো হাজত ন আইয়্যি। তো হদে শুধু জামাইর অন্তরত বেথা আইস্যে দে, স্বামী এতিন হষ্ট গরি বউঅরে খাবার দে, ফালের দে, বউ যদি স্বামীর হতা মজিন ন চলে, যদি স্বামীর অন্তরর মাঝে বেথা দেয়, এই স্বামী ইবাত্তুন মনে মনে চিন্তা আই যাইবো দে, ও আল্লাহ, এত হষ্ট গরি পরিশ্রম গরি খাবাইলাম, তারফরও কেনে আঁর ইজ্জত ন গরে, আঁর খেদমত কেনে ন গরে, আঁরে কেনে তাজিম ন গরে? যদি দিলর ভিতরে চিন্তা আইস্যে দে অয়, আঁর মদিনার রসুল হদ্দে, তইলে তোঁয়ার উঅর খোদা নারাজ অই যাইবোই। কিয়া, কিয়া? স্বামী রাজি অইলে খোদা রাজি থাকিবো দে, আঁই রসুল রাজি থাইক্কুম দে। আগামী কালিয়া কিয়ামতর ময়দানে তোমাকে উম্মত হিসেবে আমি সুপারিশ করব, জান্নাতে প্রবেশ করাই দেব। এখন মহিলা ডাক দিয়ে বলেন, আমি দুনিয়ার জমিনে বেশি বেশি আমল করেছি, কিন্তু স্বামীকে কোনোদিন দাম দিই নাই, স্বামীকে ভ্যালু দিই নাই। আমার স্বামী আমার কাছে গোলামের মতো ছিল। আমার স্বামী মাঝে মাঝে বলতো, দুনিয়ার জমিনে অনেক মহিলা মারা যায়, এই মহিলার মৃত্যু কেন হয় না? এরকম বলতো। কেন, কেন? আমার স্বামীর কলিজা রেজা রেজা হয়ে গেছে। আমি এমনভাবে কলিজার মধ্যে আঘাত দিয়েছি, আমার স্বামী কিন্তু নারাজ হওয়ার কারণে আজকে কবরের ভিতরে আযাবে আছি। ও মহিলা, আপনি যদি দুনিয়ার জমিনে যান, আমার স্বামী কিন্তু এখনো দুনিয়ায় জীবিত আছে। আমার স্বামীর কাছে গিয়ে আমার পক্ষ অবলম্বন করে আমার স্বামীর কাছে ক্ষমা চাইবেন, মাফ চাইবেন। আমার স্বামী যদি মাফ করে দেয়, আমার আস্থা, আমার বিশ্বাস, আমার কনফিডেন্স হলো আল্লাহ পাক রব্বুল আলামিন আমাকে এখনো পর্যন্ত ক্ষমা করতে পারেন। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। হদে অনর স্বামী বাঁচি আছে? হয় জি, বাঁচি আছে। ঠিক আছে ও বইন, তইলে টেনশন ন গইজ্জো। আঁই দুনিয়ার জমিনত গেলে অনর স্বামীত্তুন অনর পক্ষ অবলম্বন গরি অনর লাই মাফ চাইয়ুম। ঠিক আছে। এবার মহিলা ইবা কবরত চলি আইস্যি। 7 দিন পরে কবর যখন আবার খনন করা হলো, মাটি যখন সরানো হলো, কবর থেকে মুহাব্বতের মা উঠলেন, সন্তানকে জড়াই ধরে কান্না করতে লাগলেন, ও সন্তান, আমি তো কবরে ছিলাম, অনেক কিছু দেখেছি। ও মা, ডানে মাটি, বামে মাটি, উপরে মাটি, নিচে মাটি। আপনি মাটির কবরে, এখানে দরজা নাই, জানালা নাই, ছিদ্র নাই। আপনি কিভাবে কোথায় গিয়েছেন, কি দেখেছেন? ও সন্তান, আমাদের জন্য যেটা অসম্ভব, এটা আল্লাহর জন্য সম্ভব। আল্লাহ পারে না এমন কিছু নাই। আল্লাহ বলেন, إن الله على كل شيء قدير। বান্দারে, আমি আল্লাহ সর্বময় ক্ষমতার মালিক, এমন শক্তিধর আল্লাহ। কবরের ভিতরে এক মুর্দা আরেক মুর্দাকে দেখবে, সেই জন্য হাদিস শরীফের মধ্যে আছে, ও উম্মত, যখন তোমাদের আব্বা আম্মা মৃত্যুবরণ করবে, তোমাদের মুসলমান ভাই মৃত্যুবরণ করবে, তাকে সুন্দর কাফন পরাবে, সুন্দর দামি কাফনের কাপড় দেবে। কেন, কেন? মুর্দা কবরস্থানে গেলে অন্যান্য মুর্দাদের সাথে মুলাকাত করে, সাক্ষাৎ করে। যদি সন্তানরা তাকে দামি কাফন দেয়, তখন মুর্দা সেটা নিয়ে ফখর করে, সেটা খুশি হয়। এ দেখো না, আমার সন্তান আমাকে কি মূল্য, কি দামের কাফন দিয়েছে। সেই জন্য দামি দামি কাফন দিতে হবে, ভালো কাপড় দিতে হবে, কারণ কবরস্থানে মুর্দা মুর্দার সাথে মোলাকাত করে, সাক্ষাৎ করে, তাদের সাথে দেখা হয়। সেটা আল্লাহ চাইলে পারে কি পারে না? আল্লাহত্তুন ক্ষমতা আছে না নাকি নাই? ও ভাইঅল, মুহাব্বতের মা হদ্দে, সন্তান, আমি তো কবরের ভিতরে অনেক কিছু দেখেছি। সন্তানকে যখন বলতে লাগলেন, সন্তান বলেন, ও মা, আর দেরি করেন না, একটু ওই স্বামীর কাছে যান, ওনার স্বামীর কাছে গিয়ে ওনার পক্ষ অবলম্বন করে ক্ষমা চান, যদি ক্ষমা করে দেয় তাহলে কবরে শান্তি পাবে। এবার মুহাব্বতের মা মানুষ থেকে জিজ্ঞাসা করতেছে, ও আল্লাহর বান্দা, অমুক মহিলার স্বামীর বাড়ি কোনটা? মানুষে দেখাই দিল, এটা হলো ওই মানুষের বাড়ি। বাড়িতে যাওয়ার পরে আল্লাহর বান্দার সাথে দেখা হয়ে গেছে। ও ভাই, আমি অনেক দিন পর্যন্ত কবরে ছিলাম, আমি কবর থেকে এসেছি। উনি একেবারে ভীতিসম্পন্ন হয়ে গেছে। মানুষ তো কবরে গেলে কবর থেকে আসার কোনো সুযোগ নাই। তুমি একবার কবরে গেছো, আবার কবর থেকে কিভাবে চলে আসছো? ঘটনা শুনো, শুনো। আমার সন্তান অসুস্থ হয়ে পড়লো, আমি তখন নজর করেছিলাম, আল্লাহ যদি আমার ছেলেকে সুস্থ করে দেয়, আমি অন্ধকার কবরে 7 দিনের জন্য চলে যাব। এখন আমি চলে গেছি, সেখানে তোমার বিবির সাথে দেখা হয়েছে, তোমার বিবিকে দেখলাম। কোন বিবি? তোমার যেই বিবি মৃত্যুবরণ করেছে, ওই বিবি কবরের ভিতরে বড় আযাবের মধ্যে আছে, শাস্তির মধ্যে আছে। ইতে হদ্দে আরো চলক, বড় গরি হ না নাউজুবিল্লাহ। এনকে হইয়স, ও মারিবার হতা ন হইস। কবরর ভিতরে মারর দে হত খুশি লাগের দে, হদ্দে আরো মাইত্তো বলে, হদ্দে আরো খুশি অইতাম। ও ভাইরে, অইলো নইলো ইবা তোর বউ ন না? আল্লাহ কোরআন শরীফত হদ্দে, هن لباس لكم وأنتم لباس لهن। স্বামী স্ত্রীর পোশাক, স্ত্রী স্বামীর পোশাক। আল্লাহ বলেন, এমন অর্ধাঙ্গিনী তোমার জীবন সঙ্গিনী, আবার তোমার স্ত্রীকে তুমি বাঁদি, ঘরে চাকরানি মনে করতে পারবেন না। ওই বিবি হলো আপনার জীবন সঙ্গিনী, আপনার অর্ধাঙ্গিনী, আপনার পোশাক। আল্লাহ বলেন, هن لباس لكم وأنتم لباس لهن। ও ভাই, তোমার মুহাব্বতের স্ত্রী তোমাকে মূল্যায়ন করে নাই, এখন তো কবরের ভিতরে শাস্তি ভোগ করতেছে, বড় আযাবের ভিতরে আছে। আমি কপালের চক্ষু দিয়ে দেখেছি। এখন তোমার স্ত্রীকে ক্ষমা করে দাও। না, না, আমি ক্ষমা করব না। ও ভাই, ও আল্লাহর বান্দা, দুনিয়ার শাস্তি এক রকম, কিন্তু আখেরাতের শাস্তি অন্য রকম। যদি আখেরাতের শাস্তি তুমি দেখতে, তুমি মুহূর্তের ভিতরে তোমার বিবিকে মাফ করে দিতে। আল্লাহ বলেন, ولعذاب الآخرة أكبر। আখেরাতের আযাব হলো বড় কঠিন। ওই আখেরাতের শাস্তি তোমার বিবির উপর চলমান। ও আল্লাহর বান্দা, একটু তোমার স্ত্রীকে মাফ করে দাও। যখন মহিলা সুন্দর করে বুঝাই দিয়েছেন, চোখের পানি ছেড়ে দিয়ে রু রু করে কান্না করতেছেন, হঠাৎ করে স্বামীর অন্তরটা নরম হয়ে গেছে। একেবারে আল্লাহকে সাক্ষী করে বলছেন, আমি আল্লাহকে সাক্ষী কি করে বলতেছি, আমার স্ত্রীকে আউয়াল আখের মাফ করে দিলাম, আমার স্ত্রীকে আমি ক্ষমা করে দিলাম। এবার মোহাব্বতের স্বামী যখন মাফ করে দিয়েছেন, ওই মহিলা তাবাসসুম হেসে দিয়ে বাড়িতে চলে আসলেন। রাত্রে এবাদত করে যখন শুয়ে পড়লেন, ঘুমের ভিতরে খাবে দেখতেছেন একজন নূরানি চেহারা সম্পন্ন, 14 তারিখে চাঁদের মতো সুন্দর চেহারা, এত সুন্দর উগ্গো মহিলা দেহা যার। মহিলা ইবে ফুছার লদ্দে, অনে আঁরে চিনন না? ইবে হদ্দে, অনে হন, আঁই তো অনরে ন চিনির। অমা কিয়া কিয়া? কিছুদিন আগে কবরত আইস্যন দে, আঁর লই দেহা গইজ্যন দে ন না? আমি তো তোমাকে দেখি নাই, একটা মহিলাকে দেখেছিলাম, সেটা কিন্তু সুন্দরী রমণী, কিন্তু আরেকটা মহিলা দেখেছিলাম, সেটা বেশি বিশ্রী, বেশি কুৎসিত। এখন তো দেখা যাচ্ছে আরেকজন মহিলা, তোমার পরিচয় কি? ওই মহিলা বলতেছেন, ও বোন, ও আল্লাহর বান্দিনী, তুমি আমার বড় উপকার করেছ। আমি যে কবরের ভিতরে শাস্তিতে ছিলাম, আযাবের মধ্যে ছিলাম, আমার স্বামীর কাছে গিয়ে আমার পক্ষ নিয়ে যখন ক্ষমা চেয়েছ, আমার স্বামী যখন আমাকে মাফ করে দিল, আল্লাহর দরবারে কবুল হয়ে গেছে। সাথে সাথে আল্লাহ হুকুম করলেন, ও ফেরেশতা, দেরি করো না, আমার বান্দা যখন স্ত্রীকে ক্ষমা করে দিয়েছে, আমি আল্লাহ ক্ষমা করে দিলাম। আমার বান্দিনীর কবরকে জান্নাতের বাগানে পরিণত করে দাও। একটা সুন্দর পাখি যেন তাকে ডানা দিয়ে পাঙ্খা করে বাতাস করে, আর চেহারাটা সুন্দর করে দাও। আমি সেই মহিলা, আপনি যেই মহিলার জন্য ক্ষমা চেয়েছেন। এবার মহিলা খুশি হয়ে গেলেন, ও আল্লাহ, শুকরিয়া আল্লাহর দরবারে, আজকে একজন মহিলার জন্য আমি যে উপকার করতে পারলাম, একটা মহিলার জন্য কাজ করতে পারলাম। ও আল্লাহ, আজকে দেখতেছি ওই মহিলা কবরের ভিতরে আরামে আছে। কবরের আযাব আরাম কেমন, ওই মহিলা কপালে চক্ষু দিয়ে দেখেছেন, দুনিয়ার মানুষকে বলেছেন। এবার বলেন, কবরের ভিতরে আযাব আছে, আরামও আছে, আছে না নাকি নাই অবা? আছে কবরের ভিতরে। ইয়ানর প্রতি ঈমান আনো, বিশ্বাস গরো। যদি বিশ্বাস গরিয়েরে দুনিয়ার জমিনত্তুন কবরর সামান, কবরর সম্বল জোগাড় গরি লই যাইত ফাইজ্যন দি অয়, আমার নবী বলেন, উম্মত, তুমি দুনিয়ার জমিন থেকে যখন কবরে চলে আসবা, আচ্ছা, দুনিয়ার জমিনত আছি, ইয়া তো আঁরাত্তুন শরীয়তর হবর নাই, ফরজর হনো হবর নাই, ওয়াজিবর হনো হবর নাই, সুন্নতর হনো হবর নাই। সুন্নত, সুন্নত, শুধু নামাজর সুন্নতর হতা হইদ্দে ন বা। ঘরর মাঝে ঢুকিবার সময় সুন্নত নিয়ম আছে, শুইবার সময় সুন্নত নিয়ম আছে, হানা হাইবার সময় সুন্নত নিয়ম আছে, ঘরত্তুন বাইরিবার সময় সুন্নত নিয়ম আছে, রাস্তা দি আঁড়িবার সময় সুন্নত নিয়ম আছে, বড় অলরে দেখিলে কেন গরি সম্মান গরিবন সুন্নত নিয়ম আছে, মানুষ হম থাকিলে কি গরিবন, বেশ থাকিলে কি গরিবন, অনেক সুন্নত নিয়ম আছে। আপনার রান্নাঘর থেকে পার্লামেন্ট পর্যন্ত আপনার জীবন যাপন সুন্নত মোতাবেক যদি করতে পারেন, পরিচালনা করেন, তাহলে আপনার জন্য জান্নাত আছে, কবরের ভিতরে আরামের বিছানা আছে। আমি যে হাদিসে মুবারকা পাঠ করেছিলাম, আমার নবী বলেন, "من تمسك بسنتي عند فساد أمتي"। উম্মত রে, আখিরি জামানায় ফিতনার যুগে, ফাসাদের যুগে, যেই যুগে ঈমান রক্ষা করা বেশি কঠিন হবে, এহন ঈমান রক্ষা গরন্নান বেশি কঠিন, ঠিক না বেঠিক অবা? বেশি কঠিন। কিয়া? ইয়া তো আগে ইতারা গাড়ি চলায় সারাদিন ফরিশ্রম গরিয়েরে সিনেমা হলত যাইয়েরে সিনেমা চাইবার লাই টিকেট লইতো। কি লইতো দে? টিকেট লইতো। ইয়া মাইনষত্তুন সিনেমা হলত যা ন ফরে সিনেমা চাইবার লাই। এডে যারা আছে ইতারা ইয়া মাছি মারেদ্দে, কি মারেদ্দে? মাছি মারেদ্দে, এডে মানুষ নাই। কিয়া, সিনেমা এহন হম্বলর ভিতরে আগিয়ই। হডে আগিয়ে দে? হম্বলর ভিতরে, কেতার ভিতরে আগিয়ে না? আগে হম্বল জাফাইয়েরে, এবার ডঁর ডঁর মোবাইল দিয়েরে সিনেমা চঅগই। তইলে বুঝা যাদ্দে বা, ইয়া সিনেমা চাইবার লাই দূরে যা ন ফরিবো, কক্সবাজার যা ন ফরিবো। ইয়া তো দেহা যাদ্দে সিনেমা অনর হম্বলর ভিতরে আগিয়ই, ফকেটর ভিতরে আগিয়ই। ইন যখন আতে আতে চলি আইস্যে, ইমান রক্ষা গরন্নান সহজ অইবো দে নাকি কঠিন অইবো দে? বেশি কঠিন। অ ভাইয়ল, কিন্তু দুনিয়ার জমিন আপনাকে আমাকে ছাড়তে হবে, অন্ধকার কবরে যেতে হবে। যদি কবরকে আপনি চিন্তা করেন, মৌতের কথা যদি স্মরণ করেন, আপনার ঈমান আপনাকে হেফাজত করতে হবে। কেন, কেন? আজকে মোহাব্বতের মা বাবা, ভাই বোন, আত্মীয় স্বজন আমাদের পাশে সবাই আছে, কিন্তু শরীর থেকে প্রাণ পাখি রুহ যখন বের হয়ে যাবে, কোনো আত্মীয় স্বজন, কোনো আপনজন, বন্ধু বান্ধব কবরে থাকবে? থাকবে না, একা একা আমাদেরকে রেখে চলে আসবে। মানুষ দুনিয়াবি কাজে মশগুল, আপন আপন কাজে বিজি থাকবে, ব্যস্ত থাকবে। আপনার কথা দুনিয়ার জমিনে কেউ মনে রাখবে না। আপনি কবরের ভিতরে চিৎকার মারবেন, ও মোহাব্বতের মা। এখন মোহাব্বতের মা শুনে না। আগে তো বাড়িতে ছিলাম, মা বলে ডাকলে মায়ে অ ফুত কি হদ্দে, এন হইয়েরে মায়ে আঁরার ডাকত সাড়া দিত। আব্বু বলে হই ডাকিলে বাফে দুঁরি দুঁরি চলি আইসতো। এডে কবরর ভিতরে মা বলে হই ডাকিলে মায়ে ন শুনিবো, আব্বা বলে হই ডাক দিলে বাফে শুনবে না। আপনি তো দুনিয়ার জমিনে বড় বিছানার মধ্যে শুইতেন, একটা খাটের মধ্যে গড়াগড়ি করতে হয়। এখন তো কবর ছোট, ওই ছোট কবরের ভিতরে আপনি কিভাবে থাকবেন? এখন দুনিয়ার জমিনে আপনাকে থাকার সময় একটা সঙ্গী, আপনার একটা বন্ধুর দরকার আছে, একটা সাথীর, একজন মানুষের দরকার আছে, কিন্তু কবরের ভিতরে কোনো সঙ্গী সাথী থাকবে না, একা একা পড়ে থাকতে হবে। কিভাবে থাকবেন? আমার নবী বলেন, একটু দুনিয়ার জমিনে থাকতে চিন্তা করো। যে ব্যক্তি কবরকে চিন্তা করবে, ওই ব্যক্তি আর গুনাহ করবে না, কোনো অপরাধ করবে না, শরীয়ত বিরোধী কাজ করবে না। এখন অনেক ভাইয়েরা আছে, নামাজও পড়ে, মিছা কথাও ন ছাড়ে, আছে না নাকি নাই? তো এখন তুঁই নামাজ ফইরগো দে মিছা কথা ছাড়ি ন ফারো, বিড়াত আইয়েরে সিমে ঠেলের, আবার এডে যাই আর জনর হক হার, হারামি হানা শরীরর মাঝে ঢুকার, তইলে ইন গইল্লে ইবা নামাজ ফইল্লে নামাজ ইনে হাজ দিবো না ন দিবো? তইলে বুঝা যাদ্দে, অনে নামাজ ফইত্তে লাইগ্গন দে কবররে ভয় গরি, আল্লারে ভয় গরি, জাহান্নামরে ভয় গরিয়েরে ন। অনে নামাজ ফইত্তে লাইগ্গন দে মানুষ অলে নামাজি হইবাল্লাই। বড় গরি হ, নাউজুবিল্লাহ। লোক দেখানো লৌকিকতা, এবাদত করলে আল্লাহ সেটা কবুল করবেন না। আল্লাহ বলেন, ফাওয়াইলুল লিল মুসাল্লিন, আল্লাযীনা হুম আন সালাতিহিম সাহুন। বান্দারে, নামাজ পড়ছো কিন্তু নামাজের ভিতরে অমনোযোগী। যদি তুমি খুশু খুজু বিনয়ী নম্রতার সহিত যদি নামাজ আদায় না করো, তাহলে তোমার নামাজ কবুল হবে না। কেন, কেন? আল্লাহ বলেন, কদ আফলাহাল মুমিনুন আল্লাযীনা হুম ফি সালাতিহিম খাশিউন। ইমানদার সফল কাম হয়েছে, কারণ তাদের নামাজের ভিতরে খুশু আছে, খুজু আছে, বিনয় আছে, নম্রতা আছে, একনিষ্ঠতা আছে, এখলাস আছে। আমি নামাজ পড়ব আল্লাহকে খুশি করার জন্য, আমি দুনিয়ার মানুষকে দেখানোর জন্য নয়। আজকে মাহফিলে আসলাম, আমি দরুদ শরীফ পড়ব, এখানে নবীর জিকির আজকার করব, খোদাকে খোদা বলে ডাকবো, শুধু আল্লাহকে রাজি করার জন্য, মদিনার রসুলকে খুশি করার জন্য, দুনিয়ার কোনো মানুষকে দেখানোর জন্য নয়। কিন্তু লৌকিকতা, মানুষকে লোক দেখানোর জন্য এবাদত করলে সেটা রিয়া এবাদত, আল্লাহর দরবারে কবুল হবে না। যদি একবার আলহামদুলিল্লাহ পড়েছেন, এক ওয়াক্ত নামাজ পড়েছেন শুধু আল্লাহকে খুশি করার জন্য, ওই নামাজও তো আল্লাহর দরবারে কবুল হতে পারে। আল্লাহ বলেন, এমন নামাজ যদি পড়ো, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। এই রকম নামাজ, ও বান্দা, তোমাকে ফাহেশা, অশ্লীল, গর্হিত কাজ থেকে তোমাকে বিরত রাখবে। এই রকম নামাজ যদি পড়েন, দুনিয়াতেও বাঁচবেন, গুনাহ থেকে বাঁচবেন। আপনি মিথ্যা কথা বলতে পারবেন না। কেন? আপনার নামাজ যখন কবুল হয়ে যাচ্ছে, আল্লাহ বলবেন, ও বান্দা, তুমি কিভাবে মিথ্যা কথা বলবে? তুমি তো একজন নামাজি মানুষ, আপনি কোনোদিন হারামি লেনদেন করতে পারবেন না। কেন? আপনি নামাজি মানুষ। আপনার নামাজ যদি কবুল হয়, ওই নামাজি ব্যক্তি গুনার আশেপাশে যাবে না, গুনার ধারে কাছে যাবে না। ওই ব্যক্তিকে আল্লাহ দুনিয়ার জমিনে সম্মান দেবে, আগামীকাল কিয়ামতের ময়দানে কেমন ইজ্জত নামাজি বান্দাদের। আল্লাহ বলেন 29 নম্বর পারা, ওয়াল্লাযীনা হুম আলা সালাতিহিম ইউহাফিজুন। বান্দারে, যেই নর নারী পুরুষ সমাজ, মহিলা সমাজ পাঁচ ওয়াক্ত নামাজ টাইমলি আদায় করবে, আল্লাহ পাক রব্বুল আলামিন কিয়ামতের ময়দানে উলাইকা ফি জান্নাতিম মুকরামুন। আমি তাদেরকে মাফ করে দেব, তাদেরকে জান্নাতে ঢুকাবো, জান্নাতে ইজ্জত সম্মানওয়ালা আসন দান করব। উচ্চ আওয়াজ বলেন সুবহানাল্লাহ। মারহাবা ইয়া মারহাবা। জলওয়াগর হো ইয়া ইমামাল মুরসালিন, জলওয়াগর হো রহমাতাল্লিল আলামিন। মারহাবা ইয়া মারহাবা। জাতল্লাই। আঁরা এবাদত গইজ্জুম দে হারে দেহাইবাল্লাই? আল্লারে দেহাইবাল্লাই। নামাজ, রোজা, হজ, জাকাত ইন বেগ্গিন হাল্লাই? ইন আল্লারে দেহাইবাল্লাই, আল্লারে খুশি গরিবাল্লাই। বেহেস্ত লাইবো নাকি ন লাইবো? লাইবো বা। নামাজ ইয়ান যদি অনে তকওয়া ফিট গরি, খোদার ভয়, আল্লার ভয় ফিট গরি ফইল্লে এডে লাভ আছে। মৌলা আলী শেরে খোদা মসজিদত বই রই, হডে বই রইয়ে দে? মসজিদর মাঝে বই রই, এডে মানুষ উগ্গা আইয়েরে নামাজ ফরের। নামাজ ফরি দে বেশি দ্রুত, হদুন বেশি খুব তাড়াহুড়া গরি নামাজ ন ফরে না? এনে টুকু টুকু সোঁই দে দেরিয়া। আর হদুন আবার সোঁই দে এক রাহাতর মাঝে সোঁই দে হউয়া বা। দুয়ো, এডে সোঁই দে উগ্গু দিয়েরে মাঝখানে, দুই সিজদার মাঝখানে সুজা অইয়েরে ব ফরে নাকি ন ফরে? এডে বই বইয়েরে দোয়া ফরিবান, اللهم اغفر لي وارحمني واهدني وعافني وارزقني। এই দোয়া ইবা ফরিবান, ইয়া সোঁই দে উগ্গু দিয়েরে সুজা অইয়েরে ন বসতে, আবার আর উগ্গু দি ফেলাই। তইলে এরকম লাগাইয়ে সোঁই দে, ই হডিল লইবো? এডে লইলার ছাড়া অনেক দোয়ানর মাঝে কেলার ছাড়া, কেলা বেচের দে কেলার ছাড়া আছে না নাকি নাই? এডে মাঝে মধ্যে কেলার ছাড়া মানে জইক্কা কেলা হদুন থাকে না? থাকে। আচ্ছা, এডে শাপলা ফুরা এন হনো বেকুব মানুষ আছে না? জইক্কা কেলা ইবা হনে গিয়ে দুয়োর দাম দি কিনিবো না? হউঅর দাম? জইক্কা কেলা যেতর ইবা উগ্গই, উগ্গর দাম দি কিনিবো দে। আল্লাহ হইবো দে, বান্দারে, মাইয়াফুয়া মরদফুয়া, আঁই তো তোঁয়ারারে নামাজ ফইত্তো হইয়ি দে এক রাহাতর মাঝে সোঁই দে দিতো হইয়ি দে দুয়ো। তুঁই সোঁই দে দিয়ো দে লাগাইয়েরে জইক্কা কেলার নাং গরি, এহন আঁই সোঁই দে দুয়ো লইয়ুম নাকি উগ্গো লইয়ুম? যদি জইক্কা কেলা উগ্গো হিসাব গরি লন দে অয়, আল্লাহ হইবো দে এডে সোঁই দে দুয়ো নয়, এডে হউয়া অইয়ে দে, উগ্গো অইয়ে দে, এই রকম নামাজ ন। আবার নামাজ ইয়ান নামাজর মতো গরি ফরন ফরিবো। নবীয়ে হদ্দে, "صلوا كما رأيتموني أصلي।" সাহাবায়ে কেরাম, তোমরা নামাজ পড়ো যেমনি ভাবে আমি নবীকে পড়তে দেখো। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। আঁই নবী যেন গরি নামাজ ফরি, তোঁয়ারা নবীরে চাই চাইয়েরে ফরো। এহন মানুষ ইবা নামাজ খুব দ্রুত ফরি। মৌলা আলী শেরে খোদা হাতের মধ্যে দুররা আছে, বেত আছে, চাবুক আছে। আল্লাহর বান্দাকে ডাক দিলেন, এদিকে আসেন। আসলো, হুজুর, আপনাকে দেখে আমার অন্তরের মধ্যে কাঁপতেছে, ভয় লাগতেছে। তুমি যেই নামাজ পড়েছো, এই নামাজ আবার দোহরাতে হবে। নামাজ দ্বিতীয়বার পড়ে দাও। হুজুর, কেন? তুমি নামাজ পড়েছো খুব দ্রুত, এই নামাজ কিন্তু হয় নাই, আল্লাহর দরবারে কবুল হবে না। নামাজ ধীরে ধীরে আস্তে আস্তে পড়তে হবে। হুজুর, আমি আর পড়তে পারবো না। যদি না পড়ো তাহলে তোমার উপর শাস্তি চলবে। এখন মৌলা আলী শেরে খোদার হাতের মধ্যে চাবুক, দুররা, উনি ভীতি সম্পন্ন। হুজুর, ঠিক আছে, আমাকে মারবেন না, আমি দ্বিতীয়বার নামাজ এটা আবার পড়ি দেব। সুন্দর করে দ্বিতীয়বার যখন নামাজ পড়তেছেন, মৌলা আলী শেরে খোদা দেখে দেখে আল্লাহর দরবারে শুকরিয়া আদায় করতেছেন, ও আল্লাহ, আগের নামাজ আর দ্বিতীয়বারের নামাজ অনেক পার্থক্য, অনেক বেশ কম দেখা যাচ্ছে। কত সুন্দর করে লম্বা লম্বা কেরাত পড়তেছে, লম্বা লম্বা রুকু করতেছে, লম্বা করে সিজদা করতেছে। আল্লাহ, এই রকম যদি নামাজ পড়ে, তাহলে চক্ষু শীতল হয়ে যায়। এবার সালাম ফিরানোর পরে আল্লাহর বান্দা দোয়া হাইর করে মসজিদ থেকে বের হয়ে যাচ্ছেন। মৌলা আলী শেরে খোদা আবার ডাক দিলেন, ও আল্লাহর বান্দা, এদিকে আসো। হুজুর, আমাকে আবার কিছু বলবেন? হদ্দে না, কিছু বলবো না, শুধু একটা প্রশ্ন করব। হুজুর, কি প্রশ্ন? তুমি তো প্রথমবার নামাজ পড়েছো, ওই নামাজ আমার দৃষ্টিতে ভালো লাগে নাই, সেই জন্য তোমাকে দ্বিতীয়বার পড়ার জন্য আমি হুকুম করেছি। এখন তুমি বলো, প্রথম নামাজ ভালো বেশি হয়েছে নাকি দ্বিতীয়বার পড়েছো ওই নামাজ বেশি ভালো হয়েছে? তোমার দৃষ্টিতে কোন নামাজটা ভালো হলো? এবার আল্লাহর বান্দা ডাক দিয়ে বলেন, ও মৌলা আলী শেরে খোদা, আমি ঘর থেকে এসে দ্রুত আমি মসজিদে যেই নামাজ পড়েছিলাম, ওই নামাজটা আমার দৃষ্টিতে ভালো হয়েছে। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। মৌলা আলী শেরে খোদা আশ্চর্য গিয়ে। তো ফইল্লার বার আইস্যো দে, ইয়া তো নামাজ এন গরি আস্তে আস্তে ন ফরো। দ্বিতীয়বারে না সুন্দর গরি ফরিগো, প্রথমবার মধ্যে একটু দ্রুত ফরিগো। হুজুর, আঁই দ্রুত ফইল্লে, আঁই তো সিজদা লাগাই ন গরি দুই সিজদার মাঝখানে বসি, বেশিক্ষণ সময় দিন ন ফারি দেরি। রুকুত্তুন সুজা অইয়েরে তিয়াই, বেশিক্ষণ তিয়াই ন ফারি, কিন্তু আঁই বেগ্গিন আদায় গরিগি। এক্কানত্তুন দ্রুত লাইগ্যে দে। হারন মৌলা আলী শেরে খোদার নামাজ লই আঁরার নামাজ লই বেশ কম আছে না নাকি নাই? ওমা, মৌলা আলী শেরে খোদা ইবা হন? ঠেঙর মাঝে, রানর মাঝে তীর গইল্যে দে, তীর ইয়ান টান মাইল্লে খুলি ন ফারে, হাউমাউ গরি গুজরি গুজরি হাঁদে। ইয়া, তীর ইয়ান ন টানে, আঁই বেশি দুখ গইর। তো হডে লই যাইতাম, হন হসপিটাল মাঝে লই যাইতাম? হনো জাগা মাঝে লই যান ফইত্তো ন। আঁই এক্কেনে নামাজর নিয়ত বাইন্দুম, আঁই নামাজত থাকিলে আঁই মৌলা আলী শেরে খোদার শরীরত্তুন তীর ইয়ান তোঁয়ারা টানিয়েরে লই ফেলাইয়ো। বড় গরি হঅ, সুবহানাল্লাহ। মৌলা আলী শেরে খোদা নামাজর নিয়ত বাঁধলেন। এবার আস্তে করে তীর টান দিয়ে হুজুরের পা মুবারক থেকে ওই তীরটা বের করে ফেললো। মৌলা আলী শেরে খোদা নামাজ আদায় করেছেন। সালাম ফিরানোর পরে আল্লাহর নবীর সাহাবাগণ চোখের পানি ছেড়ে দিয়ে বলতেছেন, "ও মৌলা আলী শেরে খোদা, নামাজের আগে এত চেষ্টা করেছি, আপনি ব্যথা পেয়েছেন, এখন নামাজের মধ্যে আপনার পা মুবারক থেকে তীর বের করেছি, আপনি তো একটু করে হাউমাউ করে কান্না পর্যন্ত করেন নাই, উহু করে আওয়াজ পর্যন্ত করেন নাই কেন?" মৌলা আলী শেরে খোদা বলেন, "الصلاة معراج المؤمنين।" নামাজ তো ইমানদারের জন্য মেরাজ শরীফ। আমি তো নামাজ তো যখন নিয়ত বেঁধে নামাজের মধ্যে যখন আমি ঢুকেছি, আমি তো এখন আল্লাহর সাথে দিদারে ছিলাম। আমি যখন নামাজের মধ্যে চলে গেছি, আমি আর দুনিয়ার খবর রাখি না। তোমরা শরীর থেকে তীর বের করে ফেলেছো, আমি মৌলা আলী শেরে খোদা টেরও পাই নাই। উচ্চ আওয়াজ বলেন সুবহানাল্লাহ। তইলে মৌলা আলী শেরে খোদার নামাজ লই আঁরার নামাজ লই বেশকম আছে না নাকি নাই? আঁরার নামাজ এসে মসজিদর মধ্যে শরীর ইয়ান আছে, মন্নান গিয়ে দোয়ানর মধ্যে, গরুয়ে ধান হাইতে গিয়ে ফান, সলেকার হাইতে গিয়ে ফান, মন ইয়ান বুড়ত যারগই, দোয়ানত যারগই, ঘরত যারগই, ব্যবসাত যারগই, দোয়ানর ক্যাশত যারগই, ঠিক না বেঠিক অবা? শরীলান হডে? শুধু মসজিদর বারান্দার মধ্যে, মন ইয়ান এডে নাই। নামাজ ফড়ো, শরীর যিয়ানদি আছে, মন ইয়ান ইয়ানদি রাখো। বড় গরি হঅ, সুবহানাল্লাহ। ও ভাই অক্কল, মৌলা আলী শেরে খোদা অবাক হইয়া গেলেন, "কিরে, আপনি তো দ্বিতীয়বার নামাজ পড়েছেন কত সুন্দর করে, আগের নামাজ থেকে দ্বিতীয়বারের নামাজ আল্লাহর দরবারে কবুল হবে নিঃসন্দেহে, এখন তো আপনি বিপরীত বলতেছেন কেন?" ও মৌলা আলী শেরে খোদা, আমি তো দ্বিতীয়বার নামাজ পড়েছি আপনার ভয়ে, আপনার চাবুকের ভয়ে, আপনি আমাকে বেত দিয়ে আঘাত করবেন, সেই জন্য আমি আপনার ভয়ে নামাজ পড়েছি। আর প্রথমবার যেই নামাজ আমি পড়েছি, সেই নামাজ আমি দুনিয়ার মানুষকে ভয় করে পড়ি নাই, একমাত্র তাকওয়া, আল্লাহকে ভয় করে, আল্লাহর ভয়ে ঘর ছেড়ে, আরামের বিছানা ছেড়ে মসজিদে এসেছি, নামাজ পড়েছি। ও মৌলা আলী শেরে খোদা, আল্লাহর বান্দাকে ভয় করে নামাজ পড়া, আল্লাহকে ভয় করে নামাজ পড়া, সেটা আসমান জমিন বেশকম। সেই জন্য বললাম, আমার প্রথমবারের নামাজ বেশি ভালো হয়েছে। উচ্চ আওয়াজ বলেন সুবহানাল্লাহ। এরকম আল্লাহর ভয় আঁরাত্তুন লাইবো নাকি ন লাইবো? আল্লাহ হদ্দে, টিঁয়া ফইসা থাকিলে আঁর হাছে দামি ন। তো গরু ছঅল বেশি থাকিলে আঁর হাছে দামি ন। জাগা জমিন বেশি থাকিলে আঁর হাছে দামি ন। ও আল্লাহ, ভাই বেশি থাকিলে দামি দে না? হদ্দে ন। তো কি মা বাফত্তুন ক্ষমতা থাকিলে না? হদ্দে ন। তো হন দামি? আল্লাহ হদ্দে, "إن أكرمكم عند الله أتقاكم।" যার ভিতরে তাকওয়া আছে, ইবা গরিব অইলেও, ইবা হালা অইলেও, ইবা মাজুর অইলেও, ইবা একেবারে সাগরত থাকে, ইবা ফাহারত থাকে, ইবা বিদেশত থাকে, যেডে থাকিবো থাকক, মাইয়াফুয়া মরদফুয়া, ভাঙ্গা ঘরত থাকে, চিনি হজ দি ঘর বান্ধিয়েরে থাকে দে, ইবাত্তুন তাকওয়া আছে, খোদারে ভয় গরে। আল্লাহ হদ্দে ইবা আঁর হাছে বেশি দামি। বড় গরি হঅ, সুবহানাল্লাহ। ولادت ہے حبیب کبریا کی، اٹھو مومن سلام مصطفیٰ کی، یا نبی۔ سلام علیک یا رسول، سلام علیک۔